중세엔 코골이로도 이혼했다? 지금은 이혼이 자유롭지만 중세 시대엔 귀족만 이혼할 수 있었어. 근데 이유가 좀 특이해. 대표적인 게 코골이. 밤마다 코 고는 소리가 너무 시끄러워서 잠을 못 자요. 이걸 진짜로 법원에 가져가면 이혼이 허가가 났대. 근데 이게 끝이 아니야. 퇴치가 너무 심하다. 잠자기 전에 방구를 자주 낀다. 목욕을 안 한다. 이런 이유들도 이혼 사유로 인정됐어. 게다가 너무 조용해서 무섭다. 이런 것도 이유가 될 수 있었지. 물론 당시에 귀족 남성의 권리가 훨씬 강했지만 귀족 여성들도 간혹 이걸 이용해 이혼을 요청하곤 했대. 요즘 기준으로는 조금 황당하지만 중세는 의외로 개인 위생에 꽤 예민한 시대였던 거지.